같은 시간에 와서 제일 싸구려 샌드위치 하나, 커피 한 잔 달랑 시켜놓고 하루 종일 저러고 있잖아. 벌써 한 달째야. 얼핏 보니까 소설 쓰는 것 같은데? 등단 전부터 한세수 작가의 1호 팬을 자처했던 전설은 우연히 그와 만날 기회를 얻게 되죠. 그동안의 덕질이 드디어 빛을 발하게 되는 날, 그녀는 한껏 기대에 부풉니다. 이런 걸 성덕이라고 하죠. 성공한 덕후. 그러니까 내가 지금 한세수 작가님 집에 온 거란 말이지? 심장 떨려. 택배 왔습니다. 택배요. 이게 아닌가? 누구십니까? 죄송하지만 그냥 문 앞에 두고 가주시겠습니까? 고객님께서 반드시 꼭 직접 전해드리라고 부탁하셨거든요. 제가 지금 일하는 중이라서요. 부탁드립니다. 저기요 작가님 잠깐만요 작가님. 한편 우여곡절 끝에 타자기를 손에 넣은 세주는 그날 밤 꿈인지 환상인지 모를 이상한 경험을 하고 얼마 후 전혀 예상치 못한 일을 겪게 되죠. 저 기억 안 나세요? 작가님이 연재 소설을 통해서 저한테 메시지 보내셨잖아요. 이 세상에 복수하라고. 그래서 작가님 말대로 모두 제거했어요. 그 소설은 당신 얘기가 아니야. 거짓말하지 마. 그거 내가 너한테 해준 얘기잖아. 네가 날 망쳤어. 네 소설에 내 인생을 망쳤다고. 집착을 넘어 자신의 편지를 소설로 표절했다고 믿는 스토커. 절체절명의 상황. 그런데 때마침 나타난 전설이 한세주의 목숨을 구해줍니다. 웃기지 마. 소설 때문에 인생을 망치는 멍청이는 없어. 당신의 인생을 망친 건 바로 당신이야. 아니 아까 무소리가 막 촉소리가 나는 것 같은데. 즐거움엔 끝이 없다. TVN